안녕하세요. 박미수 원장입니다. 오늘 제가 말씀드릴 주제는 코골이가 심하면 심장이 위험하다 입니다. 코골이가 도대체 무엇이길래 심장까지 위험하게 하느냐? 그냥 잠자리 잘 때 옆 사람을 괴롭게 하는 정도가 아니냐? 그렇게 생각하기 쉽죠. 자, 코를 곤다는 것은 무엇일까요? 자연스럽게 잠을 자면서 숨이 잘 쉬어져야 되는데 코로 내쉬는 심이 원활하지 않으니까 그 숨을 가쁘게 몰아쉬는 거, 세게 몰아쉬는 거, 그러다 보니까 코 숨길로 강력한 압력을 주게 되고, 그래서 그것이 코골이라는 소리로 나타나게 되는 것입니다. 코골이가 심하면 심할수록 숨을 쉬기에 굉장히 호흡을 세게 한다는 거고, 숨을 가로막는 장애물이 심하다는 거죠. 마치 혈액순환이 잘 안 될 때 우리가 심장이 혈관벽을 세게 때려서 고혈압이 되는 것처럼 코골이는 숨을 쉬는 숨길이 원활하지 않기 때문에 코를 세게 골면서 숨길을 확보하는 일종의 생존 전략이라고 볼 수 있습니다. 따라서 코골이의 원인은 뭘까요? 당연히 이제 숨을 가로막는 거죠. 코 안에 있는 구개 편도가 굉장히 비대해졌다든지, 아래턱의 저성장으로 인해서 입을 제대로 이렇게 입으로 숨을 못 쉰다든지, 그런 여러 가지 요인들이 있고요. 더불어서 숨을 쉬는 노력 자체가 약하다는 거죠. 그래서 술을 먹는다든지, 술을 먹게 되면 아무래도 이렇게 근육이 긴장도가 떨어지면서 이거를 막기 때문에 숨을 쉬기가 되게 힘들죠. 그래서 여러 가지 문제들이 생기는 사람들을 봤을 때 비만도가 있고 코골이가 어떤 술을 많이 마신 사람들이 코골이가 심하고, 간혹 가다가는 그것이 수면 무호흡증까지 발전하는데요. 뭐니 해도 코골이의 가장 큰 원인은 바로 비만, 내장 비만입니다. 복부에 있는 지방이 끼면 낄수록 코 안에 있는 숨길에도 지방이 덕지덕지 붙는 거죠. 점막의 비대, 점막의 비만으로 인해서 코골이가 심해지는 겁니다. 자, 생각해 보십시오. 코골이는 왜 할까요? 호흡을 통해 가지고 우리 혈액에 필요한 산소를 공급하기 위해서 숨을 쉬는 거죠. 그래서 필사적으로 숨을 안 쉬면 생명이 위급함으로 그렇게 코골이를 하면서도 이렇게 숨을 확보하려고 하는 건데요. 그러다 보면 이 혈액순환이 제대로 공급이 되지 않는다고 하다 보면 가장 먼저 타격받는 기관이 어딜까요? 맞습니다. 바로 심장입니다. 코골이가 심하다는 것은 코를 통해서 들어오는 산소가 원활하지 않다는 것이고, 그것을 보상하기 위해서 심장이 과도하게 보상하다 보면 심장에 무리가 가는 거죠. 더불어서 더 심각한 것 중에 하나가, 이렇게 코골이가 심한 사람이 체력이 굉장히 떨어지거나 술을 많이 먹어서 호흡 중추가 마비되면 이거 자체가 간헐적인 수면 무호흡증으로 가고, 이런 수면 무호흡증이 오래 지속되다 보면 심장이 더 타격을 받기 때문에 부정맥이나 심근경색과 같은 치명적인 심장 질환도 발생할 수가 있다는 것입니다. 따라서 코골이는 단순히 같이 잠자는 사람을 괴롭히는 하나의 생리 현상이 아니라 우리의 심장을 위태롭게 만드는 심장 질환의 전조 증상일 수 있다는 것을 반드시 파악해서 개선해야 되는데요. 그럼 코골이를 개선하는 4가지 방법에 대해서 일단 말씀을 드리겠습니다. 아까 이 코 숨길의 비대를 일으키는 것은 내장의 비만, 허리 둘레하고 비례한다고 했죠. 따라서 체중을 감량을 해야 됩니다. 적절한 운동과 적절한 식습관으로 반드시 정상적인 체중을 감량해야지 코골이가 좋아지고 이것이 수면 무호흡증으로 가는 것을 막을 수 있습니다. 그리고 낮에 시간 날 때 호흡 운동을 해주시기 바라요. 코로 들이마시고 입으로 내쉬고, 코로 들이마시고 입으로 내쉬고, 이렇게 숨을 쉬면서 코의 숨길을 넓혀주는 호흡 운동 자체도 코골이를 줄일 수 있는 방법 중에 하나입니다. 더불어서 이렇게 코골이가 심한 사람들은 아무래도 호흡 근육도 떨어져 있고 심폐기능도 떨어져 있기 마찬가지입니다. 그래서 심폐기능을 높여주어야지 심장이 이 응급상황에 잘 대치를 해가지고 불상사를 겪는 것을 막을 수가 있거든요. 심장의 기능을 올려주는 가장 좋은 것은 무엇입니까? 바로 운동입니다. 적절한 근력 운동과 유산소 운동을 통해서
우리의 심장 기능을 높여주는 것들이 필요하고요. 더불어서 이제 제가 잘 관찰하다 보니까 아까 이제 복부 비만이 심한 사람이 가음을 했을 때 이거 자체가 호흡 중추가 마비되면서 코골이가 심각한 수면 무호흡증으로 가고 그것이 건강에 치명적인 어떤 악영향을 미치는 것들을 봤거든요. 그래서 코골이가 지나치게 심한 사람은 지나친 가음은 피해야 하고요. 또 밤에 야식을 먹는 것도 이 소화 기능 쪽에 에너지를 많이 쓰기 때문에 호흡 기능의 어떤 힘을 약화시킬 수 있습니다. 따라서 이 코골이를 줄이기 위한 4가지 생활 습관을 반드시 실천해 주시기 바랍니다. 코골이는 단순한 하나의 생리 현상이 아니라 우리의 심장을 나쁘게 하는 하나의 전조 증상일 수 있다는 것을 명심하시고 반드시 코골이를 줄이는 생활 습관을 실천해 주십시오.